ถ้าว่าบ่ตันก็ตั้งใจ๋ มีสัจจะวาจ๋าอยู่ในจิตในใจ๋ตวย แล้วทุกอย่างจะเกิดผล ความจริงจะปรากฏ เพราะเฮาเป๋นคนจริงจังจริงใจ๋ ใจ๋ตั้งมั่น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโธ ปะปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโธ ปะปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต โต สาวกสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนิมิตตัง อวมังคะลัญจะ โย จะมะนะโป สกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโตหัง ภะคินิ อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สติสังขะโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสติ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สมะทักขะตา ภาวิตา บาหุลีกะตา สังวัตตันติ อภิญญายา นิพพานายา จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเยนะ โถ โมคคัลลานัญจะกัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะเทสะเย เตจะตัง อภินันทิตวา โรคามุจจิงสุตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาภิ เขลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะลัง สัมโมทิตวา จะ อาพาธา ธัมมา วุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคะหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตตั๋ว พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเจนะ โสตถินา นัสสันตุ ปัตตะวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตตั๋ว ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริราหุปัสสะมะนัง ธัมมะเตเจนะ โสตถินา นัสสันตุ ปัตตะวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตตั๋ว สังฆะรัตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเจนะ โสตถินา นัสสันตุ ปัตตะวา สัพเพ โรคา วุปัสสะเมนตุ เต เม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหตุ เต ชะยะมังคะลัง นัตถิ เม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหตุ เต ชะยะมังคะลัง นัตถิ เม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ เต ชะยะมังคะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต นักขัตตยัง ขะภูตานัง ปะปัคคะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันโต เตสัง อุปัททะเว นักขัตตยัง ขะภูตานัง ปะปัคคะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันโต เตสัง อุปัททะเว นักขัตตยัง ขะภูตานัง ปะปัคคะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันโต เตสัง อุปัททะเว โดยบทพุทธานุภาพแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า บทธรรมานุภาพด้วยศาสนกำสอนของพระพุทธเจ้าจุ๊ตนจุ๊พระองค์ โดยบทสังฆานุภาพอันมีอานุภาพของพระมหาอัญญาโกณฑัญญะ พระสารีบุตร โมคคัลลานะ พระสีวลี พระอุปคุตเถระเจ้า และอริยสาวกเจ้าจุ๊ตนจุ๊พระองค์ บทสาธยายมนต์อันศักดิ์สิทธิ์ด้วยจิตอันตั้งมั่นเป็นสมาธิ อาตมาก็ขออำนวยอวยปอนปันโจคปันชัยหื้อแก่เหล่าทหาร รั้วของชาติทุกท่านทุกคน จงแคล้วคลาดปลอดภัยจากอันตรายต่างๆ รักษาเอกราชผืนแผ่นดินไทยไว้หื้อได้ ขอบุญกุศลต่างๆ สิ่งศักดิ์สิทธิ์ทั้งหลายปกป้องคุ้มครองรักษายังญาติยังโยม บ่ว่าญิงและจายทุกเพศทุกวัย เจ็บไข้ได้ป่วยหนักหนาปาปาน บ่ว่าในก๋ายนอกก๋าย ขอหื้อหายเป๋นปกติดี ตี้จะเกิดมีมาไปหน้า อย่าได้มาใก้และอย่าได้มาก๋าย ขอศรัทธาญาติโยมจงอยู่ปราศจากซึ่งเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เมื่อหลับเมื่อตื่น เมื่อยืนเมื่อเตียว เคราะห์เหลียวซ้ายและขวา อย่าได้มาถูกต้องก๋ายาแห่งญาติแห่งโยม ขอหื้อญาติโยมมีความสุขก๋ายสุขใจ๋ สุขเถิงจาตินี้ สุขเถิงจาติหน้า อยู่ก็หื้อมีชัย ไปเหนือใต้ตกออกก็มีโจคมีลาภ ประกอบด้วยโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม สุขก๋ายสบายใจ๋ จ๋ำเริญด้วยสติปัญญา จ๋ำเริญด้วยกิจก๋ารงาน ตี้ญาติโยมประกอบอาชีพอยู่ จ๋ำเริญด้วยยศถาบรรดาศักดิ์ยิ่งๆ ขึ้นไป อายุ วัณโณ สุขัง พลัง ขอเจริญพร กรมอุตุ กรมอุตุได้ประกาศบอกตักเตือน พายุบัวลอยอาจจะอ่อนไป แต่ลูกใหม่กลับมาอีก ก็จงระมัดระวัง ตี้มันเกยท่วมมันก็ท่วม ตี้มันเกยตกมันก็ตก นับตั้งแต่เมื่อตะวันว่ามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ หนองตองเมื่อวานนี้ไม่มีรายงานฝนตก สาธุชนญาติโยมตะวากิ๋นข้าวงายแล้วก็อยู่วัดอยู่วาไม่ไปไหน 10 โมงป๋ายสักหน้อย ตุ๊เจ้าพระเณรตี้มาสอบธรรมก็เข้าวัดมา ตะวานี้พระเดชพระคุณต้านเจ้าคุณสิงห์ พระเทพสิงหวราจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ วัดพระสิงห์วรมหาวิหาร พระอารามหลวงชั้นเอก พร้อมด้วยพระอนุจรอีกสี่ต๋นห้าต๋น ได้มาเอื้อกำลังอกกำลังใจ๋แก่พระสงฆ์องค์สามเณรผู้สอบ เมื่อวานนี้เถิงเวลาก็ได้ร่วมฉันเพลตวยกั๋น ทั้งต้านเจ้าคุณและคณะผู้ติดต๋าม ครูบาอาจ๋ารย์ และตลอดจ๋นสามเณรผู้เข้าสอบ เถิงเวลาเตี้ยง 15 นาที ก็ขึ้นสู่บนวิหาร นำไหว้พระสวดมนต์ แล้วก็ได้หื้อโอวาทะ คือหื้อโอวาท ชี้แนะชี้นำกฎระเบียบในก๋านสอบธรรมสนามหลวง อาตมาก็สรุปเนื้อหาสาระกล่าวขอบคุณ จากนั้นได้สนทนาธรรมกั๋นเวลาพอสมควร พระเดชพระคุณต้านเจ้าคุณพระเทพสิงหวราจารย์และคณะก็กลับ เณรเข้าสนามสอบ ตะวาสอบพุทธประวัติ ความเป๋นมาขององค์สมเด็จพระสัมมาสัมพุทธเจ้า สนามเมื่อเวลา 3 ชั่วโมง แต่นาเณรบางต๋นบางองค์ได้ชั่วโมงก็เสร็จ เหลือเวลาอีกมาก ไปหมดเวลา 17 นาฬิกา 15 นาฬิกา 16 นาฬิกา คือ 4 โมง สับสนอลหม่านเนาะ ตะวานี้ญาติโยม เมื่อค่ำเมื่อคืนอาตมาก็ไปแสดงธรรม ณ ตี้ศาลาหน้าวัดสมหาร ตำบลตุ้งต้อง อำเภอสันป่าตอง มีญาติมีโยมแฟนพันธุ์แท้ได้จากโลกนี้ไปสู่โลกหน้า เลยไปฮ่วมกิ๋นฮ่วมตาน ได้แสดงธรรม 40 นาที ก็แสดงธรรมจบ หื้อปอนก็กลับวัด จ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ วันนี้อย่าลืม อย่าลืมปบกั๋นเน่อ รายก๋านพระธรรมทูตออกปฏิบัติงาน ณ ตี้วัดวงศ์เมธา หนองขง ตำบลขุนคง ศพแม่ข่า คืนนี้ 2 ทุ่มปะกั๋นเน่อ ญาติโยม ตี้วัดวงศ์เมธา หนองขง ศรัทธาสาธุชนญาติโยมต้านตังหลาย ชีวิตคนเฮาก็ผ่านไปผ่านไป โดยตี้เรียกว่าทุกคนนั้นก็บ่อยากหื้อผ่าน มันก็ต้องผ่าน เพราะมันเป๋นเรื่องตี้จะห้ามบ่ได้ กีดกั๋นตึงบ่ได้ ฉะนั้นเฮาทุกคนนั้นจะต้องคอยกำกับชีวิตของตั๋วเอง โดยมีหลักธรรมนำปฏิบัติ ในก๋านตี้เฮาประกอบและครองชีวิตอยู่ อันเป๋นฆราวาสธรรม เป๋นพระธรรมในตางพุทธศาสนา ศาสนกำสอน เฮาอยู่ตวยกั๋นในสังคม เฮาต้องมีสัจจะ ธรรมะ ขันติ จาคะ สัจจะนั้นคือความจริง จริงคือจริง ไม่จริงคือไม่จริง ขอหื้อญาติหื้อโยมต้านตังหลายดำรงอยู่ในสัจจะ คือมีความสัจจะ มีความซื่อตรงซื่อสัตย์ มีความจริงใจ๋ตึงต่อตั๋วเองและคนอื่น คือกำอู้กำจ๋าเป๋นกำจริง บ่ใจ้กำปดโกหกตอแหล เวลาอู้ก็อู้จริง ทำก็ทำจริง จะทำอะหยังก็ได้ หื้อเป๋นตี้เจื้อเนื้อวางใจ๋แก่คนตังหลาย ความจริงเป๋นสิ่งตี้บ่ต๋าย สัจจัง เว อมัตถาวาจา ความสัตย์ความจริงเป๋นสิ่งไม่ต๋าย บางคนนี่หลอกเวียดตั๋วเก่า จุเวียดตั๋วเก่า ว่าบ่กิ๋นละก็กิ๋น บ่ไปก็ยังไป บ่ทำก็ยังทำอยู่ ทั้งตี้ฮู้ว่ามันบ่ดี มันเป๋นบาป มันเป๋นความชั่ว ทำไปแล้วนำความเดือดร้อน ความหายนะ เกิดขึ้นตั้งแก่ตั๋วเองและบุคคลอื่น ฮู้ แต่ว่ายังขืนทำอยู่ แสดงว่าบ่มีสัจจะวาจ๋าต่อตั๋วเอง บางต้านบางคนพรรษานี้จะหยุด จะบ่ดื่ม จะบ่เสพของมึนเมา บางคนก็ผด บางคนก็บ่ผด ก็เสียสัจจะวาจ๋า ความตั้งใจ๋มีสัจจะวาจ๋าเนี่ยญาติโยม เวลาฟังพระสวดก็ดี เตสน์ก็ดี ย่อมจะเกิดผลบุญ เกิดสิ่งตี้ดีๆ ต่อบุคคลนั้น เพราะเขาเป๋นคนมีความตั้งใจ๋ มีสัจจะวาจ๋า ให้เป๋นให้ หื้อเป๋นหื้อ เนาะ เว้นเป๋นเว้น อันใดบ่ดีข้าจะย้าง ข้าจะเว้น เว้น มีสัจจะ คนตังหลายเมื่อฮู้ว่าเป๋นคนจริงอย่างนั้น ก็ชอบ หลายปี๋ผ่านมามีขี้เหล้า อย่าอู้ฟัง นี่เรื่องจริง หลายปี๋ละ มีโยมคนนึ่งเมาเหล้าวันค่ำ วันไหนเวลาใดอาตมาไปเตสน์ เข้าวัดมา 4 ทุ่ม 5 ทุ่ม วันนึ่งท่านไปไหน แต่จะอยู่ตางนอกวัดรอ อาตมาเข้าวัดมาเถิงคนขับรถ ไปสู่กุฏิก็ได้หมาเห่าเต้าสนั่นปั่นปื๊นมาแล้ว หวัดดีครับตุ๊ลุงครับ ตุ๊ลุงไปไหนมาครับ มาปะดึกแต๊ โอ้ ไปเตสน์มาเลยอะ เตสน์ตี้ไหนครับ ไก๋ก่อ ไก๋ก่อ ก็ว่าแมะตางบ้านเฮาเนี่ย โอ้ ไปเตสน์ดอยสะเก็ดอย่างเนี่ย ตุ๊ลุงมีกัณฑ์เตสน์ก่อวันนี้ มีก่อ ขนมมีก่อ เออ มี มาม่ามีก่อ มี ผมขอได้ก่อ ได้ ไม่มีปัญหา เอามาม่ากับขนมหื้อเหีย แต่ก็กล้วยแต่หยังได้ มันก็ออกวัดไป แจ้งบ่แจ้งปิ๊กมาตี้วัด ตุ๊ลุงขอบคุณนักๆ เน่อ ขนมกับมาม่าขึ้นแล้วนะ เอ๊ะ มันยังหูก่อ เออ เออ บ่เป๋นหยัง บ่เป๋นหยัง โชคดีเน่อ ตุ๊ลุงครับ ไอ้หยัง ผมขอยืมตังค์ 20 บาท ผมจะไปซื้อกิ๋นเหล้านะ กับซื้อข้าวมากิ๋น ปะ มันก็บอกซื่อเนาะ จะไปซื้อกิ๋นเหล้ากับซื้อข้าวมากิ๋น จกสตางค์ 20 บาท เออ มันเรียบร้อย วันฮือผมมาซ้ายครับ นี่หรอ ตกสองวันวันฮือนั่นน่ะ เข้าวัดมากำสตางค์มาหื้อสาว ตุ๊ลุง ผมเอาสตางค์มาใจ๊ตุ๊ลุงเน่อ เอา ขอบใจ๋นักๆ นึกว่ามันจะปิ๊กมาปิ๊ก นั่งอู้ ผมขอยืมแหมซาวครับ วันฮือจะมาใจ๊ ก็เลยเอาหื้อมันยืมแหมซาว สองวันมันก็เอามาใจ๊ แล้วก็ยืมต่อแถม ได้สามสี่เตื้อก็เลยบอกว่า เอาไปเต๊อะเน่อ บ่ได้เอามาใจ๊ตุ๊ลุงอะ มันถึงเข้าออกเข้าออกใบซาวใบเดียวอะนะ เป๋นอย่างเงี้ย แต่ว่าซึ่งมันยังมีสัจจะ มันว่าจะไปซื้อเหล้ากิ๋น ซื้อข้าวกิ๋น มันก็เยียะอย่างอั้นจริงๆ ฉะนั้นบางครั้งเฮาผ่อมันเป๋นขี้เหล้า แต่มันก็มีสัจจะวาจ๋าของมัน ความสัตย์เนี่ย โยมตังหลาย ทำหื้อคนเจื้อถือได้ อย่างเฮาไปยืมของเปิ้นเนี่ย ขอยืมอันนั้นนี้กำเน่อ ขอบกกา เสียมกา มีดกา มุยกา หรือยืมนั้นยืมนี้ไป วันพูกมาส่งคืน เอามาส่ง แล้วก็เรียบร้อยดังเก่า มีก๋านมีงานกำมาขอยืม เฮาก็หื้อ เพราะมันมีความเจื้อใจ๋ไว้วางใจ๋ บางคนนี่โกหกตอแหล บ่มีสัจจะวาจ๋า บ่มีความซื่อตรง ทำหื้อเปื้อนป๊องญาติมิตรเดือดร้อนหลายหลายหลายกู้ ก็จ้วยประกั๋นจะซื้อรถนะ ซื้อรถเครื่อง ในสมัยก่อนนะมีคนรับประกั๋นหรอก เซ็นจื้อสัญญารับประกั๋น ในตี้สุดเอารถเครื่องไปขายซะเนี่ย หนีไปเหีย สตางค์ก็บ่ได้หื้อเปิ้นเป๋นรายเดือน ใผตุ๊กข์อะ คนรับประกั๋นนั้นตุ๊กข์ ตางห้างร้าน ตางบริษัท เปิ้นก็มาต้องทวงหนี้ ตี้คนรับประกั๋นนั่นน่ะ นะ ขี่ก็บ่ได้ขี่ ใจ๊ก็บ่ได้ใจ๊ แต่ว่าต้องจ่ายรายเดือน เนี่ย คนตี้มีสัจจะวาจ๋าเนี่ย ตอแหลเนี่ย มันทำหื้อคนบ่เจื้อ บ่ว่าจะเป๋นตุ๊เจ้าพระนาย บ่ว่าจะเป๋นข้าราชก๋านใหญ่โต หรือคนธรรมดา มีสัจจะวาจ๋า บ่มีความสัตย์ความตรง ตาอยู่กับสังคมยากเน่อ แล้วทำหื้อทุกคนนั้นไม่ไว้วางใจ๋ ไปนับได้นับเจื้อมันเน่อ ไอ้นี่นะ อี่นี่นะ ขี้จุ อู้ไหนมีหั้น อู้ไหนมีหั้น แล้วมายืมสตางค์เอาหื้อไป อ้ายแซ็บตอนเดียว ใผตึงคักผ่อหน้า ใผตึงคักคบค้าสมาคม ว่าตุ๊เจ้าว่าคนบ้าน ตุ๊เจ้าก็จุหลอกศรัทธาเนาะ อย่างอั้นอย่างอี้นะ มันมีตุ๊เจ้าต๋นนึ่ง ต่างจังหวัด สดเข้ามาตี้วัด หลวงป้อเจ้านะอำเภอครับ มีวัดไหนพ่องตี้บ่มีตุ๊เจ้าอยู่ ผมจะไปอยู่ปฏิบัติพัดปู นั่งอู้กั๋นบ่เถิงชั่วโมง มีศรัทธาวัดนึ่งต่างอำเภอมาเซาะตุ๊หลวง สดเข้าวัด หลวงป้อผมขอตุ๊เจ้า ขอนิมนต์ตุ๊เจ้าสักต๋นไปเป๋นเจ้าอาวาส ไปเป๋นเจ้าศีลเจ้าปอน ในพรรษานี้ จังหวะดีนี่หนู เปิ้นก็ลุกตี้อื่นมาก็มาถามเนี่ย เอ้า เป๋นบุญวาสนาของศรัทธาวัดผมเนาะ โอ้ เนี่ย แต่เป๋นบุญแต่ บุญโจกก็ว่าอย่างม้วนเน่อ เฮาฮับประกั๋นคุณภาพ ตุ๊เจ้าก็ถามว่า ป้อออกแม่ออกวัดจะสร้างหยังพ่อง โอ้ ศาลาเก่า ศาลาเปรียญ มันลุละ จะแป๋ง เออ ดีๆ เฮาจะไปจ้วยกึ๊ดจ้วยสร้าง เขาดีใจ๋ปากั๋นนิมนต์ตุ๊เจ้าต๋นนั้นไปอยู่ ออกพรรษาปุ๊บเปิ้นตอดกฐินก็ได้เต้าใดหมู่ปกแอ่นไปหาแซบ เอาฟังมันอู้แล้ว ถามกึ๊ดถามสร้างว่าวัดมีก๋านก่อสร้างอย่าง มันต้องเกิดเรื่องแน่ เอาแต๊ เนี่ย ตุ๊เจ้าอย่างอี้ก็มี จุศรัทธา หลอกศรัทธา ฉะนั้นญาติโยมป้อออกแม่ออก สัจจะคือความจริง จริงคือจริง ไม่จริงคือไม่จริง อันนี้ตุ๊เจ้าฝากกับญาติกับโยมเน่อ เอาละ เป๋นเวลาปอเหมาะปอดีปอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ วันนี้ผมเกษตรเพชรสำริด ผู้ดำเนินรายการ นำเรื่องราวดีๆ มารายงาน มาเสนอให้ท่านได้คิดได้พิจารณา